자, 계속 맨 밑점 바로 가보도록 하죠. 잠깐, 그 전에 좀. 자, 힘을 두 배로 해준다는. 엄청 강력해 보이지 않나요? 이거는 채찍이죠? 어, 이거, 잠깐만. 이거죠? 주변에 있는 걸 다 죽여요. 자기를 추적했대. 여기 은신처를 지금 추적하고 있는 거야. 자, 일단 이걸로. 이걸 변하고 빨리 부셔요. 자, 이자 총처럼 쏴. 오! 와, 그거 검정이 안 되는구나. 됐어요? 이번엔 저기? 자, 빨리 부수고요. 어, 잠깐만. 야, 그거 기다려봐. 메탈 청년님 어서 오세요. She wasn't infected naturally. She was a damn test subject. We don't know that. This whole thing stinks. We're being set up. The results we've achieved. Where do they go? They just vanish. What are you going to do? Whatever I have to. 자, 빨리 도망가. 수색기지를 지금 너무 많은데? 수색기지가? 엄청 많은데? 자, 방패 활성화하고. 자, 던지기로. 있자. 오케이. 와우, 이거 많이 달아요. 도망이면 죽을 것 같은데. 오케이. 시민생자 한 명. 자, 일단 여기. 자, 이거 뭐야? 어? 빨리. 한 번에. 아니, 왜 안 돼? 왜 이거. 어, 그렇지. 주변에 있는 거 다 쓸어야죠. 뭐야, 이거, 야, 들어! 자, 던지기 모드로. 힘을 두 배로 세지게 해준다는. 아, 이거 피했는데?
아유. 아, 너무 멀어가지고 슬쩍 피하는데? 야. 맞아, 오케이. 맞았다. 자. 맞겠지? 오케이. 너도. 하나 더. 자. 어우, 좋아. 야, 됐어. 하나 더 있네, 쟤를. 계속 나오나? 아유, 죽어. 못 피하겠지? 못 봤으니까? 어, 얘 피했네. 자, 이걸 바꾸고. 자, 됐지? 오케이. 야, 이거 집어, 집어, 집어. 집을 거. 자, 힘으로 바꾸고. 던지고. 야, 계속 나오네? 아유, 씨. 야, 이제 뭐야, 이거 하나씩 죽이다가는 끝이 없겠다. 자, 바로바로. 바로바로 가죠. 오! 오, 나 에너지, 에너지, 에너지! 자, 에너지, 에너지! 자, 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 힘 바꾸고! 쟤 죽여야겠어! 아, 나. 계속 물려드는 것 같아. 야. 자, 오케이. 자. 아유, 힘들어. 자, 이러지 먹고요. 아주 그냥 지붕, 그냥 뛰어다니면서. 던질 것만 찾아가지고. 됐나? 아이씨. 어디야? 야, 임마. 그만 쫓아와. 또 하나, 어디, 또 어디서? 도망갔나? 야. 저기다가 애들 내려오는 거 봐. 아, 아까워요. 어딨어? 저 던지고. 자, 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 도망, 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 도망. 자, 피하고, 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 피하고. 자, 이걸 바꾸고. 아, 그래도 안 죽었어? 오케이, 죽었다. 좋아, 좋아, 좋아. 아, 또 나왔어. 저 헬리콥터 저거 계속 나오나? 야, 너 그만 쫓아, 헬리콥터. 아, 이제 귀찮아 죽겠네, 그냥. 오케이. 시민 희생자는 0명이에요. 자, 방패하고. 자, 빨빨빨빨빨빨. 범송님 어서 오세요. 아, 왜 이렇게 안 떠져? 이거 왜 이렇게 안 깨져? 자, 자, 자. 몇 개만 더 하면 돼요. 오.
와. 야, 피하고. 오! 오! 여기 빨리 부셔야 돼, 빨리 부셔야 돼! 오, 에너지, 에너지! 죽어라. 오케이, 아. 죽을 뻔했어요. 빨리 이거 빨리 부셔야 돼. 오케이 빨리 그냥 가. 자, 한 군데 남았어. 자, 에너지는 없고요. 아니요, 그게 지금 25만 그거라. 어, 잠깐만. 일단 악마의 아, 거미줄, 음모의 거미줄. 오호! We told them we'd be introducing compounds into the town that simulated fallout, that we wanted to track it on population. Harmless stuff. This was the cover story? One of them. It made it easy to take samples and run tests. No one asked questions. Everyone was happy to help. 야, 사람들 속이고. 오! 자, 한 군데 남았죠? 자, 방패를 마련하고. 어디지? 이 미친데? 아, 여기다. 아, 이거 이런 데다 해놨어. 빨리 터져라! 이거만 터지면 돼! 아유, 방패 터지겠다. 방패 깨지겠다. 오케이. 젠텍 빌딩이, 만들어졌나? 생물, 뭐, 예. 젠텍에서 뭐 그 됐다 뭐 그런 거 퍼진 거 같은데. Director McMahon, share your data with the captain. Perhaps it will help him complete his mission. Mercer of Zeus rebuilds on a cellular level. A shapeshifter. We've used the DNA sample you recovered to synthesize. 네, 코드명이 제우스죠. Inside Zeus, the pathogen will generate a possible cure. Do you understand your mission? I'm to inject the weapon into the target Zeus and bring him in. Sir, with respect. All indications are... Mercer isn't a he, it's an it! I will debrief you when you complete your mission. 나를 약해지게 하는 무슨 주사기 같은데? The captain always did have difficulty seeing the bigger picture. 어, 뭐야. 나를 약해지게 하는 조사를 뭐 개발해서 온 것 같아요. 일단 도망가. 자, 멀리 도망갔다가 헬리콥터한테만 도망갈 때는 자, 구석을 찾아요. 틈새를 찾아. 좋아. 이번 시민 희생자는 336명이나 나왔군요. 어쩔 수가 없어요. 업그레이드 할 거 뭐 있나? 점프 업그레이드. 아, 하고 싶은 거 정말 많다. 자, 체력 강화, 재생 속도 강화. 체력 강화도 찍어야 되는데 이제 가장 중요한 건 헌터 더트랩이야. 이게 있으면 엄청 편해지거든요. 헌터하고 싸울 때. 일단 모으죠.
think I might be able to get you close to McMullen. The news has been showing an endless loop of Blackwatch scientific teams turning up at Hives. Those teams have to be working for McMullen, right? If they are, then one of them has got to know how to get to him. Get into one of those areas and draw McMullen in. McMullen is the key to all of this. McMullen's head of research, he knows what happened.멀기도 하다. 씨. 이제 걸어갈 일은 없어. 이게 차도 찰 수 있었으면. 오오오. 좋지 않았을까? 그래도 차보다 더 빨리 가긴 해서 필요 없다고 할 수도 있겠지만. 자, 자, 누구를 생존자 지휘관을 찾아서 흡수해야 되는데. 자, 일단 군인한테, 군인에게 그 이목 끌지 말고. 내가 이렇게 슈퍼 초인처럼 마구 달려가고 있는데도 좀 그 군인들은 신경을 안 쓰지. 어찌하다. 오, 죽었어. 아, 됐다. 자, 찾자마자 잡아야 되겠구나. Outbreaks seem to be centered around these areas. The focus, as we've seen, seems to be these buildings. Secure all marked areas for possible insertion of Director McMullen for direct study. He won't touch down until all sniffers read nominal to make sure none are destroyed. Engagement protocols? Anything it takes to clear the ground. When it's all clear, sound off. 허니님 어서 오세요. 어, 됐어, 됐어. 자, 고, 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 고. 빨리 고, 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 빨리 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 빨리. 자, 급해요, 급해요. 아, 이번에는 될 것 같은데요. 저걸 제압해야 될 거예요, 아마. 근데 들키지 않아야 될 거야. 들키지 않을 텐데. 일단 저 좀 멀리 있는 것부터 예, 시험성 하죠. 아유, 틀렸어, 틀렸어. 도망가, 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 일단. 자, 일단 도망가고요. 디텍터. 뭐야? 어떻게 바로 울리지? 아, 몰라. 야, 빨리 부셔, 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 부셔. 아, 몰라, 몰라, 몰라.
어? 아, 부수면 안 되네? 예, 부수면 안 되는군요. 무조건 해제해야 되나봐요. 오! 아니, 아니, 아니! 자. 오! 백류사님 어서 오세요. 자. 아유 진짜 왜 이러니? 저 자식 저 뭐야 저 이름 뭐더라? 헌터 헌터 쫓아와가지고 뭘 제대로 할 수가 없네? 오케이 자, 이번엔 저기 자, 도대체 하나 남았는데 저거 하나는 나머지 하나는 엄청 어려울 것 같은데? 오 아니 아 하나 남았는데 씨. 자, 구석 이쪽으로 쏟고요. 아무 일도 없었습니다. 보지 마세요. 변신할 거야. 야, 내가 하나 남았었는데. 그걸 키를 잘못 눌러가지고. 오케이, 아, 힘들었다. 야, 힘들었어. 근데 이거 건물도 다 그거 된 거 아니야? 정령, 그 뭐야. 감염됐는데? 감염된 건물 안에 누가 있나 본다? 있나? 박사가 있나? 자, 저기 터지면 헌터들 나온다 소리죠? 야, 나 혼자 있는데 이상하게 생각해서 다시 가는 거 봐. 날 어떻게 알아봤지? 아, 얘를 데려왔나 보구나. 잠깐요.
나야 빨리 좀. 어 세 마리나 돼. 야 이거 뭔가 못 죽이겠는데? 자 일단 도망가요. 야 이거 어 뭐야 힘든데? 자 이쪽으로. 아 그래도 보네? 검사로 들어왔는데? 오케이. 아 나 자, 아, 그렇게 힘들었다, 힘들었어. 아유, 전염된 곳이잖아. 자, 다음 지역으로 가보자. 찍을 게 참 많은데. 일단 거의 뭐 이제 어 거의 도시가 예 감염 엄청 돼가지고 전산될 필요 없죠. 망가달려야 돼요. 다 감염자들이야. 비켜. 단은 아니고 한 예 엄청 많은. 이게 그냥 공기적으로 감염되는 바이러스인가봐. 거침없이 달리죠. 정말 정상인이 거의 없구나. 이제 6일 만에 거의 한 일주일 정도 만에 예 거의 도시가 박살난 거야. 마치 좀비화가 된 거죠. 아 좀비보다 더 무서워진 거지. 주인공이 워낙 강하다 보니까 얘네들이 너무 약하게 보이는 거야 지금. 야 어디까지 가야 돼? 왜 이렇게 멀어? 자 들어가자. 카렌 파커의 연구실. 어, 백유사님 감사합니다. 고마워요. 어, 67번째 팬클럽 감사합니다. 그것도 통 크게 감사하셨네. 아이고 가입하셨네.
자. 야, 저 뭐야 이거? 여기 뭐야 또? 여기 왜 이렇게 점령 뭐야? 이 적 이 뭐 하는 데야 또? 여기 와서 또 뭐 구해 오래. 카렌 파커의 일꾼 알렉스 머서. 저 노란색도 수집해 오는 것 같은데? 근데 왠지 헌터가 드글드글 할 것 같아요. 네, 잘 도망 다녀야죠. 자, 일단 방패 활성화 시키고. 자, 유전. 헌터가 드글드글 해치실 것 같아요. 감사합니다. 백유사님. 시험해보 저 뭐야 그 들려고 한 거였구나. 얘 누구야? 아까 그 아저씨잖아. 누가 널 보냈지? 카렌 파커가 나를 배신했대. 오! 뭐야? 레이저인가? 레이저 추적기구나. 오오 초레 어우 뭐야 자 오오오 피가 뭐야? 저 어떡하지? 자 그래 야 이거 잘 쓴다. 이거 전기 저거에 닿으면 안 되는 것 같아. 내가 전기 닿으면 안 되는 것 같아요. 그 전기 닿으면 안 돼. 오, 야, 나 에너지. 오케이. 아, 그래요? 오, 에너지 내놔. 이상한 애들까지 나왔는데? 에너지 모르고 왔는데? 야, 비가 왔나? 왜 이렇게 뭐 이상한 애들 많아? 안녕하세요. 추레라 기사님 반가워요. 추레라 기사가 뭐지? 내 토피스하게 못 쓰는데? 아직 그게 안 되는구나. 피하고요. 아유, 진짜. 야, 좀 쓰자. 이게 좀. 아니, 순간 무적 아닌가? 야, 이거 못 쓰겠다. 초토. 오! 야, 근접전은 못하겠는데? 이거 뭐야, 이거? 아니! 백유사님! 예, 작정을 하셨나? 감사합니다. 아니, 내가 눌러가지고, 반응을, 땡큐 베리 감사, 깜짝 찡긋, 감사, 땡큐 고마워요, 예. 오케이. 야, 죽었어, 자, 일단 빨리, 변하고, 잡고, 안 돼! 야, 피하고요? 저 피해야 돼. 저 전기 들고 있을 때는 안 돼. 자, 저거 들고 있을 때. 오케이. 안 돼!
nice tricks. Won't help. 야, 저 전기 쟤 완전 아이템 빨로 사는데? 하긴 나 이기려면 아이템 빨이라도 있어야 그치? 자, 오케이. 자, 내려오자마자 초토화를 한번 써보죠. 일단 얘네들한테 얘네들 에너지 채우고. 자, 에너지 싹 꽉 채웠어요. 자, 이제 내려오기만 하면 돼. 네, 저기 있어. 내려왔어요. 오! 야, 진짜 빤스다. 저 전기 들고 있으면 안 돼. 아우, 안 돼! 자. 자, 근처에 가지 말고요. 안 돼! 전기! 자, 이러고 있을 때, 한 대씩! 자. 태클로마 태산이라고. 됐어요. 아, 전기. 됐어요. 지금 3대씩. 지금. 자, 조금. 아, 나 되게 치사하게 싸우는 것 같아. 오! 아야, 전기. 아, 전기였었는데. 자, 에너지 먹어. 오케이. 오, 안 돼! 전기. 근처만 가면 아주 그냥 얘가 무서워가지고 전기를 바로 도는구만. 자, 레이저. 이때, 오케이. 뭐야. 얘네들 불러서 뭐 하려고? 특수한 애들인가? 그냥 인간 아니야? 그냥 인간인데? 쟤네 불러봤자잖아. 바보들아. 얘는 아이템 빨 같고, 지금 온 애들은 그냥 인간 같은데? 자, 좋아요. 티클모가 태산이라고 조금씩 에너지 먹고. 나 되게 약 올릴 거야. 내 입장에서 보면. 오호! 야, 뭐 산발었어요. 야, 니는 뭐야? 야, 비겨. 고래들 싸우는데 새우들이 떠가지고. 자, 피하고요. 자, 오케이. 멀리서 도망다니면서 한 대씩. 니가 임마 알렉스 모서를 이기려고 했단 말이야? 아니! 아니, 뭔 날이에요? 아, 일단 감사합니다. 야. 고마워요. 예, 마음 참, 예, 감사합니다. 오늘 화끈하신데요? 자, 뭔지 모르지만 머서가 예 괴로워하고 있죠. 그리고 주사를 맞았어요. 아, 엉덩이에 맞아도 아픈 주사를 등덩이에 맞았으니 등딱지 얼마나 아프겠어. 근데 없어졌어. 내가 알고 있기를 모든 능력이 아마 지 맘대로 지금 안 될 거예요. 주사바늘도 대형방만을 꼽았었어요. 자, 트위튼 양문에 이제 모든 능력들이 무력화되었습니다. 그러나 힘, 민첩성, 위장 능력에는 영향이 없습니다. 괜찮아. 민첩성이 똑같으면 도망지는 건 똑같단 소리야. 야, 도망 다치진 않는? 자, 도망치면 돼.
자자자자 도망치면 돼요. 방패 능력이 없는 게 살짝 아쉽긴 하지만. 자, 민간인 희생자가 336명이에요. 모든 능력이 무력화됐죠? 변신 능력 빼고. 자, 가자, 가자, 가자. 이게, 이제 보시면 알아요, 그거. 보시면 알죠? 오, 하늘에 있는 달님? 굉장히 오랜만에 있네. 나가셨나, 다시? 잘못 들어오신 건가? 말이 막 그런 거 아니야? 아니 잘못 눌렀다. 아. 아 이거요? 예. 이게 두 번 예 에어데시 두 번 쓸 수 있죠. 그러니까 가장 먼 거리를 이동하려면 활강하고 에어데시 쓰고 또 활강하고 에어데시 쓰고 또 활강하고 이거 반복해야 돼요. 최대 어떤 지금 이제 여자친구가 얘를 속인 거죠. 배신한 거지. 근데 얘는 자기 동생이니까. 근데 소리가 잘 안 들려. 얘 전 여친이었죠. 얘는 지금 자기 자아가 없는 거야. 알렉스 머서는 자기가 자신이라는 것 자체를 못 느껴요. 하지만 자기 과거는 알 수 있죠. 얘 엄청 작게 들릴 거예요. 이게 왜 그런지 모르겠는데 오디오에서 뭔가 체크가 잘못된 것 같은데. 내가 저거 해결하려고 찾아봐도 없더라. 무서워하는 거죠. 알렉스를. 그러니까 제 알렉스 지금 상태는 그거야. 자기가 알렉스인지 몰라요, 얘. 그러니까 자신이 이제 만약에 이렇게 상상하면 되죠. 기생충의 능력까지 모르는 힘 재생 변행력은 변함이 없대요. 뭐 어떻게 생각하면 되냐면 자기가 자기 자신인 건 모르는데 남의 기억에 의해서 자기의 이름과 자신이 어떤 생활을 했었는지 아는 거야. 타인의 삶을 기억으로 알 수 있는 거죠. 알고 있는 거죠. 굉장히 끔찍하지 않나? 이렇게 상상하면 이해가 빠르겠죠. 이제 시청자분이 한 예를 들어서 백류사님이 이제 친구가 있어. 백류사님 친구가. 근데 백류사님 친구의 삶을 이렇게 옆에서 보고 이야기를 듣고 어린 시절 얘기한 것들을 어떤 일을 겪은 거를 이야기로 알고 있어. 이야기로만 알고 있는 거야, 그 사람을. 근데 그게 자기 자신이지. 자기 그거에 대한 감각, 인지 감각도 없는데 그게 자신인 거야. 얼마나 끔찍해.
자자 빨리 이거를 예 아, 이걸 해결해 줄 수 있는 찾아가야 되는데 이 등 뒤에 보면 지금 빨간색으로 뭐가 붙어있어. 그래서 뭘 하려고 해도 제대로 안 돼. 아, 두 번, 한 번밖에, 아, 어, 두 번 할 수 있죠. 여긴 뭐, 완전 이제, 예, 도시가 아니라, 난장판이야, 난장판. 폐허가 된 도시야. 정말로, 네, 약간 이 게임은 좀비 게임이 아니긴 하지만 예, 좀비하고 비슷하게 이제 병이 펴지니까 병 같은 게 퍼지니까 물어보는데 좀비 사태 같은 게 좀비라는 그런 병이 만약에 생기면 진짜로 세상이 막 그 워킹데드나 그렇게 될까? 나는 어림없다고 생각하는데. 그게 절대 안 될 것 같은데. 그렇죠. 나도 그렇게 생각해. 초기 제압하고 그럴 것 같은데. 레그랜드. What is it you want exactly? Your help stopping the virus. 이 바이러스를 멈출 방법을 알고 싶다면서요. You could say I'm symptomatic. So pick a side. I'll tell you what I know. But first, we need to find where the military has patient zero. Okay, the body's from the first outbreak. 자, 숙주를 찾으십시오. 아니 그 이게 좀비가 어떤 종류냐에 따라서 틀려지겠지만 워킹데드 같은 느릿느릿한 좀비는 진짜 초기에 진압되지 않을까 생각이 돼서. 근데 이제 워킹데드 같은 좀비 말고 그 28일인가? 28일호 같은 좀비는 예 엄청 빠르죠. 운동 능력이 엄청 예, 발달하죠. 그리고 그 뭐야 그 뭐지 영화 중에서 하나 있잖아. 공기 중 아 그 영화 중에 레지던트 이블 맞아. 레지던트 이블 같은 예, 좀비는 예, 좀 막기 힘들겠지만 아 나는 전설이다. 쟤 누구야? 숙주를 찾으십시오. 나는 전설이다는 그건 좀비라기보다는 그냥 병이라고 보는 게 낫지 않나? 나는 전설이다에 나오는 그 주인공은 아 그 세상은 병을 치료하려고 치료약을 만들었는데 그 치료약이 좀 다른 방식으로 그게 발생이 돼서 그렇게 된 거잖아요. 뭐야 이거? 아 왜 이렇게 난리가 났어 저기? 아이 뭐야 이거? 왜 이렇게 많아? 야, 따라오지 마, 야, 임마. 혼날라고. 임마, 따라오지 마! 떼끼! 아, 그래요?
Sending strike team to your measure. Stay clear of target zone. Over. 자, 야 빨리, 야 빨리 들어가. 에너지 산다. 가야지. 캡틴 Lim, at ease, trooper. Get on the horn and tell them we've secured the Penn Station bodies. I'm taking the heavy armor to destroy a hive. Get control points up in this area, then rendezvous with us at Gentech. Yes, sir. 하이브 부수기 위한 그건가봐요. 오, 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 오. 오야. 오, 야 빨리빨리. 오, 나 죽는다, 죽는다. 야 비교봐. 아 그래요? 탱크 안 타고 갈 것 같아? 나 그럼 야 잠깐만 그럼 버려. 탱크 답답해. 자 빨리 가죠. 아, 왜 이렇게 높아 건물이? 제기랄 건물 잘못 골랐나? 아니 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 오. 제 높은 건물은 올라가는 시간이 걸려가지고 시간은 그게 그거야. 아니 나 좀 들어가겠어. 그래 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 잠깐 기다리세요. 자자자 탱크를 마구 파괴해요. 아유 아유 아파. 자자 빨리빨리 Y버튼을 재빠르게. 아니 Y버튼을 Y버튼을 재빠르게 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 재빠르게. 나 지금 능력이 없어가지고 탱크로 죽여야 돼. 능력이 없으니 이거 뭐 주먹으로 죽일 순 없잖아요. 자. 오, 또. 자, 오, 나 죽는다, 죽는다. 아, 에너지 먹었어요. 야, 오지 마. 야, 너도 죽었나? 야, 씨. 자, 아니 왜 들어? 아니 들게 없어. 아니 야, 이 쪼가리 들었어 뭐해? 아니 하필 들려도 쪼가리 들었어. 아, 나 미치겠네. 야 죽어. 아유 또 죽는다, 또 죽는다, 죽는다. 아유 참. 자, 여기서부터네요. 다행히. 아, 야, 뭐야. 해풍이. 야, 나 왜 이렇게 못 움직여? 누가 날 치는 거야, 계속. 오케이. 꽝. 꽝, 아이씨, 꽝, 아이씨.
오! 야. 누가 자꾸 쏘래? 또? 아, 좀, 야, 아이씨. 아유, 비겨. 오! 에너지, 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 에너지. 에너지. 자, 로켓도 들고. 자, 좋아요. 야, 버스 다 쐈어. 어우. 좋아요. 너, 야, 니네들 자꾸, 야, 야, 쪼그만 너, 따라오지 마. 에잉, 계속 따라오고 있어. 자, 로켓이야. 로켓. 로켓 또 짓고요. 자, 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 죽이고, 오케이. 오, 피하고요. 오호, 오호, 오호! 오! 야, 야, 다 썼어, 무기. 오, 야, 죽는다! 자, 에너지, 에너지, 에너지! 좋아요. 곰치트님, 어서오세요. 자, 저거, 저거 남은 건데? 그만 쏘지 마. 오케이. 자, 피해, 피해. 피해, 피해. 오! 저 통과, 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 통과. 통과, 통과. 야, 너 일로 와. 자, 빨리빨리. 에너지 좀 채워요. 아, 일반인들은 죽이지 말고. 아, 아이씨. 자, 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 숨 조심. 야, 야, 비교, 비교, 비교! 저, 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 너, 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 어, 빨리, 빨리, 빨리. 자, 에너지, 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 에너지! 아, 에너지. 자. 다시 한 번. 아우, 아이고, 잠시만요.